GPTS 액션을 통해서 쇼츠 스크립트 외의 영상까지 자동으로 생성됩니다. 나의 기본 효과음을 조회합니다. 이제 네이버 등 쇼츠 영상을 만들 내용을 복사해서 GPTS에 넣습니다. GPTS에 쇼츠 스크립트를 생성해달라고 요청합니다. 그러면 GPTS는 쇼츠 스크립트와 효과음까지 포함하여 쇼츠 스크립트를 생성해줍니다. GPTS에 영상 생성 요청을 합니다. 그러면 GPTS는 Make를 통해서 JSONeMovie의 영상 생성 요청을 합니다. 이후 GPTS에 생성이 진행되는 영상 링크를 요청하여 생성된 영상을 확인할 수 있습니다.